ลูกเนี่ยมองพระองค์สบสบายนะทั้งไงนี้ฮาเลลูยาในเปิดเรายังถวายบังคมพระเจ้ามาจ้ายังก็มันพลิกถวายบังคมพระองค์ตามระยะมวยเตี้ยยาให้ตาถวายบังคมพระองค์ตามระยะทวิการะบายยังประมาณนี้ตระกาทวิกาในครองชีวิตนี่ว่าตรมตรนะยำลึกได้มนเกยังตระกาทวิกาก็ปนัยทวิกามันสำหรับในจุกเวสนาหนึ่งอนาคตในชีวิตบางอย่างหลายเอเมนทวิกาคือเชื่อรงวอนได้ประมันอ้อยยังหนึ่งใจรำเลยทวิกาตลอดมนุษย์ได้ในจุ่มวิญชีวิตบางอย่างเอเมนจิมจองอ่านในครองอัตบอดกุมปีมวยปีกรันโทจมพุกประมวลข้อประมวยตลอดประมัยบรรจัยท่าโจจงสมจงจำถามในนาปรุติในนุกจรสบรรพติได้รีอันเนี่ยในปรุชรานบอระโบก็ชดบันพอชรานบอระโบได้มนุษย์มวยจำนวนปรุติกจังบันพอชรานอัตเตยังปรุหอยชรานพอลกบันชรานได้บางมันถวยกาพ้องตาเรื่องไอ้กี่อ้อยประคายมันเนี่ยต่ออะไรยังถวยกาบางกี่อ้อยประคายมาอย่างเฮ็ดนี่มันเนี่ยมันเนี่ยเตร่ต่ายโจประตามแต่คลุนสำหรับจิตหายได้มันนึกได้หรือตัวลายแต่บัดพระองค์มาจัดทรัพย์ประเทศหนึ่งเนี่ยนะได้เพื่ออำนาจโดยจัดริกเรียนับไปเลยอ้อยสมอ้อยโดยจัดริกเรียกุมอ้อยเตอร์เพย์กุมอ้อยเตอร์ปรุยกุมอ้อยเตอร์บารมธาตามีนไอเทียตุกอ้อยพระเจ้ามาจัดเจเนจุยลูกเนี่ยบองพระองค์ข้อที่ประบายพระองค์มาจัดพระองค์อาจหนึ่งประเทียนโปพระองค์อาจพระองค์เพื่อบ้านประเทียนโปดอมดอฮู้ฮีกรุบยางดอบองปอนดำไว้บองปอนมีนเอาไว้จากอ๋อได้บองปอนตรึกกาดอจำบักนุจินิจบาสันจีพระองค์เอาไอ้ฮู้ฮีเอาไว้ได้ลูกเนี่ยบองตรึกกาจะจำบักนุคือมีนจินิจพระองค์คือตุนกตุนรองไห้ให้แถมเตียงนึกสั่งบอระโบสำหรับใจเตียนพองฟังมันเอาลูกเนี่ยบองปอนเติมแต่มากรุบเลยนะสมปรับเนี่ยจัดคางทับพระองค์เอาไอ้เนี่ยเติมตายมากรุบเต็มAmen. พระองค์ได้ឲ្យลูกเนี่ยบ่บ่นច្រើនបបោហូហៀបាទតអធិដ្ឋានតិចថ្វាយថវិកានេះព្រះអង្គទូបង្គំសូមអរគុណព្រះអង្គទូបង្គំសូមថ្វាយថវិកានេះថ្វាយទៅដល់ព្រះអង្គសូមព្រះអង្គទ្រង់យកទៅចាត់ចែងទៅតាមព្រះហឫទ័យដែលព្រះអង្គទ្រង់បានសម្រេចទូបង្គំអរគុណព្រះអង្គនៅអំណោយដែលព្រះអង្គឲ្យតាមរយៈសមត្ថភាពដែលព្រះអង្គឲ្យទូបង្គំដើម្បីធ្វើការដើម្បីរកស៊ីដើម្បីរកចំណូលព្រះអង្គនៅថ្ងៃនេះទូបង្គំសូមថ្វាយថវិកានេះថ្វាយទៅដល់ព្រះអង្គដាក់ទៅក្នុងព្រះដំណាក់របស់ព្រះអង្គដើម្បីព្រះអង្គយកទៅចាត់ចែងធ្វើកិច្ចការដែលព្រះអង្គទ្រង់សព្វហឫទ័យក្នុងព្រះបរមនាមព្រះអម្ចាស់ព្រះយេស៊ូវគ្រីស្ទអេមែនអេមែនហាឡាលូយ៉ាសូមថ្វាយលោកអ្នកបងប្អូនសុខសប្បាយលោកអ្នកបងប្អូនសុខសប្បាយទេ Hallelujah មានអ្នកណាបានដឹងថាឆ្នាំនេះជាឆ្នាំអីអត់ណានៅក្រុមជំនុំជីវិតថ្មីបាទឆ្នាំអីគេឆ្នាំនៃអូអ្នកខ្ញុំលឿនមើលឆ្នាំអីគេឆ្នាំនៃបេសកកម្មសូមថាតាមខ្ញុំឆ្នាំនៃបេសកកម្មបាទបេសកកម្មគឺជាការដែលយើងធ្វើការមិនមែនតែឆ្នាំហ្នឹងទេណាគឺបន្តធ្វើរហូតតទៅបាទលោកអ្នកបងប្អូនខ្ញុំចង់ប្រាប់មានប្រមាណអ្នកចង់ស្គាល់ព្រះហឫទ័យរបស់ព្រះជាម្ចាស់បាទចង់ស្គាល់ហើយចង់មែនទេហ្នឹងឯងចង់ស្គាល់ព្រះទ័យព្រះអង្គឯងខ្ញុំនឹងប្រាប់នៅថ្ងៃនេះមិនពិបាកទេដួងចិត្តព្រះអង្គចង់ស្គាល់ចិត្តព្រះអង្គបន្តិចមែនបេសកកម្មគឺជាដួងចិត្តរបស់ព្រះអង្គហេតុអីគឺព្រះអង្គចង់ឃើញមនុស្សទាំងអស់នៅលើផែនដីនេះបានស្គាល់ព្រះអង្គបានមានទំនាក់ទំនងជាមួយនឹងព្រះអង្គបានទទួលអត្ថប្រយោជន៍ដែលព្រះអង្គទ្រង់បានសគត់នៅលើជាឆ្កាងសម្រាប់ពួកគេអញ្ចឹងគឺព្រះអង្គសព្វព្រះហឫទ័យឲ្យមានឆ្នាំនៃបេសកកម្មនេះឯងចំណងជើងមេរៀនរបស់ខ្ញុំមានឈ្មោះថាមហាបេសកកម្ម
บาดกรมจนมชีวิตทำไมเราบางอย่างหนึ่งจังตือให้หนังฟื้นเปสกกรรมในไข่เซิงเซิงจมูกหนังกรมจนมเซิงเซิงได้จากกรมจนมชีวิตทำไมลูกเนี่ยพอนจังตืออ้อนจังตือมือกรมจนมยังในตามมาได้ใครอ้อนบาดชั่นนำนี่สมเลยเปลดำไปตือร่วมตำหน้าจมูกบองพอนบางอย่างอัดดังทากรมจนมได้ลูกเนี่ยบองพอนโจร่วมควายบังกลมนั่งเมียนกรมจนมประมาณได้เนี่ยเมียนใบโรยดับมวยกันลายสมเด็จได้สารดำกลางพระองค์ฉะนั้นนะปีชนะมกาสบูนมาดอปีปอนมวยบ้านกาสบูนมาดอปีปอนมวยสมโตปีปอนมาเพย์มวยเมียนกรมจนมใบโรยกันลายเชียงหายยังชื่อเจ้าท่านนั่งเมียนกรมจนมไทม์เตียนกรมจนมแต่อ่อนนุหนึ่งกันแต่เมียนกำลังคลางล่างบนตัวปีอ่อนลูกลูกใส่ในนิ่งกันยาต่างอ่อนนี้ទៅដាក់កម្លាំងជាមួយមែនទេសមើលទៅក្នុងអត្ថបទគម្ពីរម៉ាថាយជំពូកទី28ខ16ដល់20សះទាំង11រូបនាំគ្នាធ្វើដំណើរទៅស្រុកកាលីលេហើយឡើងទៅលើភ្នំដែលព្រះយេស៊ូវបានប្រាប់ឲ្យគេទៅសះមានប្រមាណអ្នកលោកអ្នកបងប្អូនទាំងអស់គ្នាសះព្រះយេស៊ូវគ្រីស្ទមានប្រមាណអ្នកបាទបាទហើយអ្នកតាខាងនេះដឹងអ្នកខាងនោះហើយដែរដឹងទេមិញដឹងដែរដឹងដឹងហីអ្នកខាងនោះដឹងថាសិស្សផងមានប៉ុន្មានអ្នកហីបាទដឹងអត់អ្នកមើលខាងនោះប៉ុន្មានអ្នកបាទអូខាងនោះស្រោចស្រោចស្រោចគ្នាមែនតើខ្ញុំអត់ទាន់ប្រាប់អ្នកខាងនេះហើយអ្នកខាងនេះអ្នកខាងនេះអត់ទាន់ដឹងហីសិស្សផងមានប៉ុន្មានអ្នកអ្នកខាងនេះវ៉ាវចុះអ្នកខាងនេះសិស្សផងមានប៉ុន្មានអ្នកសូមផ្ទះដៃមួយអូពិតជាស្គាល់ព្រះបន្ទូលច្បាស់ណាស់នេះតែកន្លែងហ្នឹងមានតែប្រមាណអ្នកប្រមាណអ្នកសះប្រងសះទាំង11រូបបាទ11រូបនាំគ្នាធ្វើដំណើរទៅស្រុកកាលីលេហើយឡើងទៅលើភ្នំដែលព្រះយេស៊ូវបានប្រាប់គេទៅចុះម្នាក់ទៀតមិនយកទៅផងតើណាបាត់អីបាទគេបាត់ព្រះអង្គបាទគាត់មានបញ្ហាបាត់ទៅហើយហ្នឹងលោកអ្នកបងប្អូនចង់ធ្វើដូចអញ្ចឹងដែរដើរតាមព្រះអង្គសើល្វេះបាត់ចង់ហ៎ចង់អត់ខាងនោះចង់អត់អត់ទេចង់និយាយថាអត់ល្វេះទេព្រះអង្គសើប្រលេះយ៉ាងណាក៏មិនល្វេះដែរមែនទេគេដើរតាមព្រះអង្គអ្នកនេះបាត់ល្វេះបាត់មួយបាត់បាទសល់តែ11អ្នកទៅលើភ្នំដែលព្រះយេស៊ូវគឺបានប្រាប់ឲ្យគេទៅកាលគេបានឃើញព្រះអង្គគេក្រាបថ្វាយបង្គំប៉ុន្តែមានអ្នកខ្លះនៅសង្ស័យបាទគេឃើញព្រះអង្គហើយគេអ្នកសង្ស័យថាព្រះអង្គឃើញស្លាប់អីតើហេតុម៉េចមករស់ឡើងវិញមកឃើញនៅមុខចឹងគាត់ភ្លេចគិតថាព្រះអង្គបានប្រាប់ថាព្រះអង្គស្លាប់តែប្រមាណថ្ងៃតើ3យប់3ថ្ងៃតើតិចទៀតមកព្រះអង្គមានប្រជញ្ញរស់ឡើងវិញហើយភ្លេចគាត់អត់ដែរឃើញមនុស្សស្លាប់ហើយរស់ឡើងវិញចឹងហើយគាត់ឃើញនៅមុខអ្នកសង្ស័យគាត់សង្ស័យប៉ុន្តែមានមនុស្សមួយចំនួនទៀតអត់សង្ស័យទេគាត់ក្រាបថ្វាយបង្គំព្រះអង្គម្ចាស់ភ្លាមព្រះយេស៊ូវយាងចូលទៅជិតគេហើយមានព្រះបន្ទូលថានេះជាបណ្ដាំចុងក្រោយហើយប្រមាណអ្នករាប់ថាបណ្ដាំចុងក្រោយសំខាន់បាទប្រមាណអ្នករាប់ថាសំខាន់ជួយឆ្លើយឆ្លងមួយខ្ញុំបានទេបើលួចបងប្អូនជួយឆ្លើយឆ្លងខ្ញុំហ្នឹងខ្ញុំនឹងមានកម្លាំងប្រកាសព្រះបន្ទូលផងណាទេនេះបានអត់បានអត់បើខ្ញុំសួរទៅអត់មានលើកដៃអត់មានញញឹមអីដល់អូខេបាទព្រះអង្គមានព្រះបន្ទូលបណ្ដាំចុងក្រោយសំខាន់អត់អេមែនអូស្ទះដៃមួយខ្ញុំរំភើបណាស់បាទសំខាន់មានព្រះបន្ទូលថាខ្ញុំបានទទួលអ្នកណាជាអ្នកទទួលអ្នកណាទទួលព្រះប្រាប់ខ្ញុំបានទទួលគ្រប់អំណាចគ្រប់នោះបានន័យថាម៉េចអំណាចទាំងអស់មែនទេអំណាចទាំងនៅសាមរមសុខទាំងនៅលើផែនដីដូច្នេះចូលនាំគ្នាចេញទៅនាំមនុស្សគ្រប់ជាតិសាសឲ្យធ្វើសាសធ្វើជាសាសហើយធ្វើពិធីជ្រមុជទឹកឲ្យគេក្នុងព្រះនាមព្រះបិតាព្រះបុត្រានិងព្រះវិញ្ញាណបរិសុទ្ធត្រូវបង្រៀនគេឲ្យប្រណិប័តតាមសេចក្តីទាំងប៉ុន្មានដែលខ្ញុំបានបង្គប់អ្នករាល់គ្នាចូលដឹងថាខ្ញុំនៅជាមួយអ្នករាល់គ្នាជារៀងរាល់ថ្ងៃរហូតដល់អវសានកាលនៃពិភពលោកនេះខ្ញុំថែមនេះទៀតទេណានៃពិភពលោកអ្នកបងប្អូនកាលណាដែលអានអញ្ចឹងទៅ
นื้อไม่ยางได้เปรียบบรรทุพระองค์ปนใต้ในเปรย์ได้ลูกเนี่ยมาบนอ่านให้อ่านในยัดไอ้เปรย์เป็นเงียนตรงทวยกาในขนมดวงจิตลูกเนี่ยบางคนหนึ่งลือสำเร็งพระองค์ปรับไอ้ฉบับองค์ปีกกามวยจำนวนทำติดยังลูกเนี่ยบางคนต้องออกขณีมเปรย์จ้องมาจ้าจ้องเคยลูกเนี่ยบางคนในขณีมต้องออกขณีมมันจะร่วมจำในในขนมกาบุ๋มปิ้งเปสกกรรมระบบพระองค์พระองค์บันปรับถ้าพระองค์บันตัดตัวครุบอำนาจให้โดยฉะนั้นโจเจงเตยจมน้อยตีมวยระบบเขียนในขนมเมรีนี้ในเยออมปีเตยหรือเจงเตยเขียนยอเพซามยมศักษาเพซาเกรงติกกลายนึงลูกเนี่ยยมจังไอ้ลูกเนี่ยบองพลบันยุลได้คือกลัวบันเจคละเพซาเกรงบอกปราถ้าเพรัวส้มเย่จมูกเขียนถ้าเพรัวเพรูเปียถ้าเพรูบ้านในถ้าเจงเตอร์มันเจงเตอร์ทอมานาเลยเจงเตอร์น้อมโยกเอาไว้มวยเตอร์เฉมวยน้อมโยกไว้มวยเตอร์เฉมวยให้น้อมโยกเอาไว้ได้เตอร์เฉมวยแล้วน้อมโยกกาพลาพรายว้าวโยกไว้เตอร์เฉมวยยังให้น้อมโยกกาพลาพรายเอาไว้ได้โยกเตอร์เฉมวยนั่นคือจีเปรียบบรรทูลรบพระเจ้าเมจ่าน้อมโยกเตอร์เฉมวยยังพรู้เฉมวยยังพรู้ได้โยกน้อมโยกเปรียบบรรทูลนี่โยกเตอร์บ่มพลาบ่มพรายชีวิตมนุษย์มีลูกมันเนี่ยลูกมันเนี่ยนี่มันได้ทุลักเคยรูปกอดได้ลูกเนี่ยบองปอนลูกมันเนี่ยนั่งกอดชมุทรลูกรายฮาร์ดบองคีรายฮาร์ดบองคีกอดจีจุนจิตอลมังมีประมาณเนี่ยโจจิตลานมาแสดงแบบยำโจจิตได้สะอาดมีประมาณเนี่ยโจจิตลาน BMW แบบ Volvo สมโต Volkswagen ในลานล้อแบบมีนยนต์ฮอร์มีนไอทัวพิจารณ์จุนจิตอลมังคือจีมนุษย์ได้เกี่ยวกับท่าจีมนุษย์ฉลาดจำเนียงระบกอดคือปนคังวิสวะโกกอดทัวนี่ผลิตยนต์ฮอสทัวนี่ทัวนู้ชรานก็ปนนายโลกรายฮาร์ดบองกี้กอดพรูข้อปีอัลมังเซ็งเตียดกอดเจงปีอัลมังโยเปรียบบรรทุระบกเปรียบจะมาจาเตอร์แอฟริกเตอร์ฟิบแอฟริกกอดพรูได้โยเปรียบบรรทุนี่เตอร์ประกาศปรับเตอร์ฟิบแอฟริกเมียนมนุรบเมินรบไซน์รบเลียนเนี่ยบันตตัวกาพลาพรายตามระยะลูกรายหัดบองคีลูกเนี่ยบางคนพระองค์กำปองแต่โรเมลเนี่ยนามเนี่ยได้พรู้ได้เจงเตอได้น้อมยกดำนั่งรอเชี่ยบอร์เชี่ยนรีได้กดมีนเจ็ดคลาหานได้มีนเจ็ดตุกเขียมเตอเนี่ยนามันเตอตุกเขียมเตอเขียมเชี่ยนรีแมนเขียมเตอเขียมเชี่ยบอร์เมนเขียมเตอเขียมมันมีนกาบรมพรายเปรียกปีจานแมนเขียมเตอตุกไอเขียมเตอเขียมนั่งเตอខ្ញុំនឹងអត់មានអីមួយជាប់ពាក់ព័ន្ធអត់មានគិតនឹងទៅចុះតើបានការប្តីការពុនផងទៅទីអត់ការទេមិនដឹងហើយហើយអូអូចេះអូនចុះគិតសពបែបសពយ៉ាងទៅចោលផ្ទះនឹកម៉ែនឹកអីអត់ទេព្រោះចេញទៅដែលនាំយកដំណឹងល្អទៅរបស់ព្រះជាម្ចាស់ចេញទៅព្រះអង្គរមើលបរោះនារីដែលក្លាហានបរោះនារីដែលគាត់មានចិត្តឆេះឆួលបរោះងឿនារីដែលគាត់មានចិត្តកដួលអណិតដល់មនុស្សដែលវិនាសបាច់បាត់បង់បរោះដែលនារីដែលគាត់នាំសារមកពីឋានសួគ៌ទៅដល់មនុស្សដែលមិនដែលឮដែលមិនដែលដឹងជាបរោះដែលនារីមានមោទនភាពអ្នកដែលមានមោទនភាពខ្លាំងមែនទែនដល់អស់ខ្ញុំអរគុណព្រះពិតជាមានមោទនភាពអំពីព្រះបន្ទូលរបស់ព្រះម្ចាស់ដែលលោកអ្នកមិនទទួលបានហើយយកព្រះបន្ទូលនេះទៅចែករំលែកដល់អ្នកដទៃទៀតជាមនុស្សដែលមានមោទនភាពដែលខ្លួនឯងបានខ្លាយទៅជាអ្នកជឿព្រះយេស៊ូវគ្រីស្ទមានមោទនភាពអត់លោកអ្នកបងប្អូនទាំងអស់គ្នាមានមោទនភាពជាអ្នកជឿព្រះយេស៊ូវគ្រីស្ទកុំជឿហើយទុកទៅក្នុងចិត្តគ្មានអ្នកណាដឹងទេជឿហើយព្រួមែនទេធ្វើដំណើរចេញទៅនោមយកដំណឹងល្អចំណុចទី2មែនដួងចិត្តរបស់ព្រះអង្គគឺចឹងទី1ព្រះអង្គថាឲ្យចេញទៅនោមយកដំណឹងល្អចំណុចទី2គឺព្រះអង្គចង់ឲ្យលោកអ្នកបងប្អូននៅខ្ញុំទៅគ្រប់ចិត្តសះគ្រប់ចិត្តសះគឺភាសាអង់គ្លេសគឺ past មួយពាក្យពីរពាក្យ past និង ethnos past ethnos ចង់និយាយថាចេញទៅហើយប្រាប់មនុស្សគ្រប់គ្នាចង់និយាយថាគ្រប់គ្នាគ្មានសល់នរណាម្នាក់ទេច
จ้าลูกเนี่ยบางคนเนี่ยเตี้ยลูกเนี่ยบางคนมีปรับอ่ะหายเนื้อใส่เงียบบางลูกเนี่ยบางคนมีปรับอ่ะหายเนื้อมิดเพียบางลูกเนี่ยบางคนมีปรับอ่ะหายเนื้อปรับกรุบขณีเตียงบ่อรักเตียงสตรีขมิ้นซาลนามาเนี่ยทีส้มใบแต่เนี่ยน้องกอดสนับมันบ้านกอดทลองก็ยังไอ้ปรับกอดโรบิทิซาปรับกอดโตละบานนั่นน้องเงียบกอดเมื่อซอดเคิงโรบิทิซาปรับกอดอัมพีพร้องไอ้โตละบ้านโอ้นั่นนุ่มมามันกาเต้ลูกคุ้ยกดนาเตียนโอ้กดควันควงกดมามันกาเลยยังโยดมนังลาเต้าเตี้ยบอกกดแต่มันน้องโอ้ลูกคุ้ยนั่นนุ่มนังกาเลยกดนาตีจงกัดมอญยอบยังโยดมนังลาไปตีนี่แต่ตีจงกัดมอญยอบเอเมนแต่กรุบจิตซะพาสเอสโนฟกรุบจิตซะกรุบมนุษย์ต้องอ่ะคนนี้ขมิ้นซาลนันนามันเนี่ยสักลายพระองค์จังอ้อยมนุษย์กรุบคนนี้บานลื้อดำนังหล่อบานตะตัวในดำนังหล่อจุดน้อยที่ใบเกลื้อดำนังหล่อกิตะตัวบานดำนังหล่อพระองค์จังอ้อยเมียนกาบงกัดซะสกอเปตัสซะซะคือจีเนี่ยได้เรียนอะกาบงกัดซะนึกอะไรนี่คือกาบอปลายพิษากรัชทามาสเตทูจีเกริยาศัพท์ได้เนี่ยได้ดาตามการในน้อมระบกครูบกคนเมนครอนแต่เรียนหายให้ตกมาน้องไหมคือเนี่ยได้ดาตามดมบนเมียนในการในน้อมระบกครูระบกคนพระองค์จะประยุกต์สกุลมันจ้องเคยมนุษย์เตรมแต่ตัวบ้านในการสังครูพนอเตพระองค์จ้องเคยมนุษย์กรุบขณีทวีจิตสักทวีจิตสาวแวะระบกพองเปรี้ยเนี่ยได้ดาตามรูลจมเฮียนรูลต่างการนายนมระบบเปรียจิมจังสมดารูพองนั่นไอ้ลุงเนี่ยมาบนบานเมลเมียนี่เฮรูปนี่บ้านคือเมียนยังไอ้บังการซะตามยะกรมกาศิกายังไอ้เตยกไลน่าจะมวยขี้บ้านสบายนะลุงเนี่ยมาบนบังการซะบายมั้งอ่ะบ้านบานดอกรูปนังเจนจ้ะบานตะมือบานังบานไอ้ก็มือละชาญดองเปกบานบานลูกเนี่ยมังปนต้องออกคะแนนมีนได้ลือทับร้องจับมังโฮเปรียบเงียนระบอสดบอร้องมาเลือกอะไรนามวยเปย์คลาในติกรองคลาประเทศชิดรับร้องมันจับมังโฮเปรียบเงียนระบอสดบอร้องเลือกติกรองนงมันนุ่มมาติกรองมันตะตัวเชื่อเปรียบเชื่อมจังแต่ดอกชนามกรายเมาส์มาเพย์ชนามกรายเมาส์บาดอหลิงเนี่ยชื่อร้องเลยนะได้สายกดตัวตัวเชื่อก็ตัวตัวบานอากาศปะปอลปีพร้องตัวตัวบานอากาศสดาหลังเวงปีพร้องก็บันไดกอดอัดบานบรรโตเพลิงในเจ็ดแช่ชวนอัดบานบรรโตดาวตามการในนมระบบประชาธิปไตยคือก็จับดังสายเตอร์สายเตอร์สายเตอร์โฮดดอลบัดเล่งมีนเนี่ยชื่อเปรียตเตียดลูกเนี่ยบองปอนในครั้งมวยเทศน์ในจุดปกติพรำก็ดับประมุ่นเอาเข้าตีมาเผยบานจังทากุมรีเรียงสกรรมภิบระบบพระวิญญาณบัดภายใจกระดักคอปีเลยกุมรีเรียงสกรรมภิบระบบพระวิญญาณไล่ข้อที่มาไปกุมมืองี้กาทลายพระบรรทุลกุมรีเรียงบ่พร้องตรงเถื่อกาให้ลูกในมนบนต่อกางเงียนึงจมวยพร้องกุมอาในญาติพร้องเถื่อกาฉบในตรมนังบนต่อกางเงียนึงบนต่อตะมุกเทิดบนต่อตะมุกเทิดกุมมืองี้ในเปรียบบรรทูลระบบพร้องร่มมือบรอนรีได้จีเนะบังการประวัติศาสตร์ถ้าพร้องกลายหนึ่งอัตวันมีมนุษย์เชื่อพร้องตุกอัยตุบงกุมเตตุบงกุมหนึ่งจังคลายจีมนุษย์ได้ดับโงเกตังอ๋อหนึ่งนับปรับเนะภูมิหนึ่งปีเปรียชิมาจ่าตุบงกุมจังคลายจีมนุษย์ได้ดับโงเกตังอ๋อนวมโยดับนั่งรอโจมขนงกรมกุศลระบายงปีจำนวนนี้ต่อตะมุกเตี้ยกรมกุศลยังเชื่อจำนวนแต่เนี่ยมีนตุ่มเนี่ยทำนองจมวยเปรียในนครทันสูรบสับชนำไปมนมาแต่มีนี่ก็วันในปีนี้คือมีนปองรมือในนามันเนี่ยได้นวมยกอำนาจหนึ่งฤทธิ์เทือกเพียบระบบเปรียชิมจักโยตใจดำเล็กดำมนุษย์ได้เตยกาจำนวยเนี่ยชื่อเกณฑ์นังมันเจี๊ยครองปณิยมพร้อมมาจากพระเยซูคริสต์เนี่ยว่าเกณฑ์นังมันเมื่อเคยเนี่ยได้เตรียมเมื่อสังกัดสังกันเกจับรำมินสิกรีสังคำลางวิ่งพร้อมตุกอตุมงกุมเตยพร้อมจะพร้อมไอตุกประดับจะพร้อมไอโรเนะนาเคยในครองบรรดาพวกจำนวนเราบอกพร้อมในที่นี้อ่อนพร้อมเราเมื่อมันเนาะได้พร้อมไอตุกประดับบานได้พร้อมไอตุกชิดบาน
พระองค์เราเมื่อมนุษย์ได้น้อมยกกิจการนี้โจทย์ตะขนมขลุ่นเกโจทย์ตะขนมกรมกู้สาเกโจทย์ตะการสหกุมรบกเกกาบังการสักจุดนัดที่บุญพระองค์จ้องอ้ายมนุษย์ต้องออกเหนียวบันตะตัวจุดมุดในขนมตึกหรือก็การจุดมุดตึกให้ตาบับทีโซบับทีโซบอกบับทีซึมบอกประธานการจุดมุดตึกแปลคุณปีเยอะในเยี่ยมปีการจุดมุดตึกกำได้การบอกปลายมุดติดคือการจุดมุดโจตึกขนมทั่วไอสะอาดทั่วไอบานสะอาดการบอกปลายจีพิสากรโจตึกขนมเลี้ยงสมอาดทั่วไอบานสะอาดได้เลี้ยงสมอาดได้สัตว์เลี้ยงสมาธิสาเปรอะเวียนเราบอกพร้อมการจะมุดในขนมตึกคือจิตการปลาจมเนื้ออ่ะในยาได้พร้อมมันก็อัตตะจะรักจ้าจอมพร้อมตุบงกุมจีมนุษย์แมนก็ปนนิสัยจ้าเราบอกตุบงกุมตุบงกุมสมพยาตกดักในขนมพโนตึกเนี่ยตุบงกุมก็ไม่จ้าตุบงกุมอัดจังโยวิบอกปลาปลาในขนมชีวิตทำไมเราบอกตุบงกุมเถอะชีวิตในสำราบใต้พระองค์ชีวิตในหนังทั่วกันกาดำไปประเนียมระบบพร้อมยังมุ่งโจลในครองสิกได้สลายระบบพร้อมจะมุ่งโจลในครองสิกได้เมตตากรุณาระบบพร้อมจะมุ่งโจลในกรรมกาคาปีระบบประชาอเมชาตุ้มนกดำกลางกายสมุนขอบบนอปรัมตรงหนึ่งครองไอ้ได้สลับตรงให้ไอ้หนึ่งชีรบในกรรมจำเองสลับระบบตรงสิ่งใดปิดระบบตรงจีคายล์หายจีอากรอไอ้หนึ่งมันพีคลายเอาไว้ลายดูเตียงสิ่งใดสัญญาณคลายในเปลยุบหรือปลุยในเปลทั้งไงอดคลายเตะการในยังในครามกากาปีจนมุจโจในครามกากาปีประตีเมตากรุณาระบบพร้อมกับเจ้าตุกเวียมาดมมันวิลโยตโยเวียมาเบ่งเตะก็บ่นรู้นะขนมชีวิตทำไมดับปังอ่างตื่นลึกประคุณระบบประชาอเมชาจุดนัดที่พรำเอาไว้ได้เจือดวงจิตระบบปรองประหารเตยระบบปรองคือปรองทางกรมทำดับจมูกจะพนังบ่นเรียนเก้บ่งเรียนเก้บ่งเรียนพวกเก้การบอกปลายมุทิธาดาจิพิสากรายธาดิดัสโกดิดัสโกจิเกริยาสับคือทเวียมวยแน่นอมจงอลบังหายแน่นอมจงอลบังหายบังเรียนท้ายบังเรียนเตียดไม่เหม็นจับทำบันดังได้บนต่อบังเรียนลูกแนวบังบอลต้องออกคะแนนประสันบางลูกแนวบังบอลต้องออกคะแนนจงเอาชีวิตนี่บานริกจำรานลางในขนมพระองค์เราจะบนต่อเรียนเตียดเรียนในแปรบรรทุเตียดมาสันเจียลูกแนวมอนจ้องเคยกรมกุศลมาลูกแนวมาปนเจียกรมกุศลได้มินตมเนตมนองรอจมวยเปรชเชมจังบังเรียนเปรบรรทุพระองค์แต่การกรมกุศลระบาดลูกแนวมาปนสัปดาห์หมดนี่ยมหายโกนไปเขียมเมาสู้นวมมวยกวาดติงถ้าโกนโกนไออ่านตมนกดมกลางจมพุกมวยให้อ่านมาจมพุกอ่านให้ปรับเบาปลายปรับปากแต่โกนไอยืนยังไม่ก็ตามันชนะปลาไอ้เนี่ยปลาไอ้จะคู่กับวิลล์เขยิมก่อนในจักรคนเขมงเขยิมมามันชนะปลาไอ้เนี่ยมันจังชันจังชนะเต้จังไอ้ตาคนไอ้ยุลปนน้ำปีเปล่ามันตู้เลยคนไอ้อ่านเขยิมพี่อับอายเนื้อไว้ได้กวาดบอลยุลคือกวาดยุลคลังคือกวาดยุลชนะน้ำปีเปล่ามันตู้จะเป็นสัญญงอัดโยสิกได้หนึ่งเต็มบังเรียนดาปุกวนตาควาดดังอัดกวาดนั่งมันดังเต้เขยิมจังไอ้คนเขยิมมันยุลน้ำปีเปล่ามันตู้เพราะสกอลในประมันตุปรองอาณาญัติไอ้ประมันตุปรองบันชรุดชีบโจลแต่ขนมกระไอ้แบดงเราบอกก่อนดำไปไอ้ประมันตุปรองคือเจือครับปุ๋ยได้พอดอลชีวิตสำหรับดำนาชีวิตบอกก่อนบรรทออเทียนบรรลุในมมุนจังมันตัวตัวในการพลัดปลายดอลละอ้อได้มอกไปประชิมจ้าเติร์ดอาณาญัติไอ้ครับปุ๋ยในประมันตุดอกในขนมกรมกูซาเราบอกยังให้เวียนนังบังการผ่อนเอเมนย่อแต่มึงเรียนดับปุ๋ยก่อนตุ้มนกตำกลางมาร้อยดับประมวลเขาเจ็ดสปีกิรติวินัยได้จริงปีประอารบตรงนู้วิเศษดอลตู้บงกุมจีเจียงเมียประเตียงปอนพอง
กระเบียนในบ่อปลายจีพิซามได้ซาเปรียกมีตุนกลมกลางจะเซจีพิซาเฮเบรบ่อปลายตาโทราคือฉบับระบบพระองค์เปี้ยได้เจนมาปีหมดระบบพระองค์พระองค์เปี้ยแล้วพระองค์มีเปี้ยบรรทุกมากันทุบบังคุมทุบบังคุมเรศาวีพระองค์ล้อนะทุบบังคุมนั่งย่อเปี้ยหนึ่งย่อตื่นเรียนสูตรย่อเปี้ยหนึ่งย่อตื่นบังเรียนเนี้ยเราเตะเตี้ยพวกเปี้ยหนึ่งมีน้ำหน่ายเปี้ยหนึ่งมีฤทธิ์เห็นฤทธิ์จำนวนที่ประมวยได้จิตประมันตู้ปลองได้เอายังพร้อมเนี่ยบัดตามสิ่งใดเตียงผลมาได้เขียนมังกรเปี้ยมวยเตียนบ่อปลายตาเทเรลเปี้ยทาเทเรลหนึ่งคือกาเปี้ยกับอัดบัดเปี้ยได้ลูกน้ำบนตัวตัวบานปีปลองหายเทเรลเวียกาเปี้ยเวียกับอัดบัดอัดเปี้ยนี่เนื้อเตระซาในจบจมูกนักดวงชะตาใบยังให้ไอ้เปี้ยนี่บรรจุนปีกอนจางมวยจมลอนนั่งโจ้แต่กอนจางมวยจมลอนเต็มให้ได้บรรจุนปลุกเปี้ยนี่คือเมียนลำไล่ปลุกเปี้ยนี่เมียนประหยัดปลุกเปี้ยนี่ปิงจะได้อำนาจหนึ่งฤทธิ์เทนุเพียบปลุกเปี้ยนี่บานบ่มพลาบบ่มปลายชีวิตมนุษย์ตุ้มนกลำกลางชะตาพรำข้อที่บุญทะยิงหนึ่งพลายปรับกอนจางระบายยังอัดเละเลี่ยมไหลยังหนึ่งปอร์เนียปีรถเทนอเพียบระบบปรองจำหนึ่งอมปิสนามประหงได้ปรองมันเถื่อปรับก้นใจจำนอนกลายดำใบลึกดำกลางประเนียมปรองเพื่อนิมิตในนะยังมันจ้องตกเอาไว้ได้จีอัตนัยได้จีเกมอระดับได้ปรองอ้อยได้มิตในได้มิตอัตนัยได้มิตประโยชน์ตกตรมนังจับตรมจำนอนนังคือบนต่อใจอรมเลยแต่ดาก้นใจจำนอนกลายกอนกาเปียนะเฮ็ดพอได้มักบันชีวิตบ้านปานนี้เฮ็ดพอได้ปาบ้านปานนี้เฮ็ดพอได้กรมครูสาเยอะปานนี้ด้อยซาแต่พระคุณบ่ปรองบันจูลมกอันตรากุมในក្នុងជីវិតក្រុមគ្រួសាររបស់យើងបញ្ឈប់សកម្មភាពអំពើបាបរបស់ក្រុមគ្រួសាររបស់យើងឲ្យយើងចាប់បានមានទំនាក់ទំនងជាមួយព្រះអង្គកូនចៅចៅទួតចៅលួតពីចំនួននេះតទៅមុខទៀតសូមកូនស្ដាប់ស្ដាប់តាមដំបូន្មានរបស់ព្រះអង្គមានពួកម៉ាក់ខ្ញុំម្នាក់គាត់ជាអ្នកមាននៅគាត់ជាកូនអ្នកមាននៅទីក្រុងសាកតាម៉ែគាត់មានលុយបញ្ជូនគាត់ឲ្យទៅរៀននៅអាមេរិកហើយម៉ែគាត់បានប្រាប់ពួកគាត់ថាកូនបើកូនណាដើរតាមព្រះជាម្ចាស់ហើយរក្សាព្រះបន្ទូលព្រះអង្គបម្រើព្រះជាម្ចាស់មកឲ្យផ្ទះមួយផ្ទះថ្លៃផ្ទះគាត់ផ្ទះវិឡាធំធំថ្លៃថ្លៃនៅទីក្រុងសាកតាគាត់ប្រាប់កូនគាត់មកសិនមិនដើរតាមព្រះជាម្ចាស់ទេអត់ឲ្យទេខ្ញុំថាអូម៉ាដែងប្រាប់អញ្ចឹងពីព្រោះអីគាត់និយាយថាតាំងពីគាត់ស្គាល់ព្រះជាម្ចាស់មកប្រងបានដាក់ការការពារដល់ក្រុមគូសារបស់គាត់ក្រុមគូសារគាត់ជាក្រុមគូសារនេះធំអ្នកទូធាដែរក៏ប៉ុន្តែគាត់ត្រូវការការការពារដែលមកពីព្រះជាម្ចាស់ទោះបីគាត់មានទ្រព្យសម្បត្តិច្រើនមែនក៏ដោយក្តីម៉ាក់គាត់ប្រាប់ថាកុំរវិតចិត្តចេញពីប្រងយាយនឹងគាត់ចាស់ហើយរៀងរាល់ថ្ងៃអាទិត្យយាយមិនដែលខានទៅដំណាក់របស់ព្រះជាម្ចាស់ឡើយកូនណាដែលស្រឡាញ់ព្រះជាម្ចាស់គោរពតាមព្រះអង្គគាត់នឹងឲ្យថែមទៀតវ៉ាវគាត់បានមើលឃើញគុណតម្លៃរក្សាការពារកុំឲ្យបាត់លោកអ្នកបងប្អូនហើយបន្តចែករំលែកដល់មនុស្សចំនួនក្រោយទៀតចំណុចទី7ជាចំណុចចុងក្រោយជាសេចក្តីសន្យារបស់ព្រះអង្គត្រូវរស់នៅក្នុងសេចក្តីសន្យារបស់ព្រះព្រះមានពាក្យបន្ទូលថាម៉េចខ្ញុំចង់ដឹងថាខ្ញុំនៅជាមួយអ្នករាល់គ្នាជារៀងរាល់ថ្ងៃរហូតដល់អវសានកាលនៃពិភពលោកនេះលោកអ្នកមូនសូមអញ្ជើញក្រោកឈរឡើងទាំងអស់ទាំង5ទាំង6ទាំង7ចំណុចនេះគឺជាបណ្ដាំមរតកបណ្ដាំមរតកដែលមកពីព្រះជាម្ចាស់នៃនគរឋានសួគ៌ប្រាប់ទៅដល់មនុស្សនៅលើផែនដីទាំងអស់គ្នាថាត្រូវតែយល់ទៅហើយធ្វើតាមព្រះអង្គមានតែអ្នកថាព្រះអង្គទុកឲ្យទូបង្គំធ្វើវា6ចំណុចហ្នឹងបើទូបង្គំ7ចំណុចបើទូបង្គំធ្វើមិនបានយ៉ាងហោចណាស់ក៏បាន4ដែរព្រះអង្គទុកចិត្តទូបង្គំចុះព្រះអង្គទូបង្គំនឹងប្រាំងធ្វើនៅឆ្នាំនេះប្រហែលជាបាន5ចំណុច6ចំណុចព្រះអង្គទូបង្គំនឹងធ្វើវាទូបង្គំនឹងអនុញ្ញាតឲ្យព្រះបន្ទូលនេះបានជ្រួតជ្រាបចូលមកក្នុងជីវិតរបស់ទូបង្គំតោះអធិដ្ឋានតិចលោកអ្នកបងប្អូន Hallelujah
Hallelujah, Shira Baba La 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 La. Hallelujah, Hallelujah. Oh, La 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 Hallelujah, Shira Baba La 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 La. Hallelujah, Shira La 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 La. Pray by da. Tu bong kum sam akun prang. Sir Rab, pray ban tu.ได้ตรวจบันประกาศมองตุบงกรมนางบางพ้นตุบงกรมในที่นี้บันชื่อบันเมื่อตำเนตทำนองชมวยพร่องอะไรพร่องดาวเปลได้ตุบงกรมต่างคณีตัดตัวยกมรดกได้เชี่ยวมันน้ำระบบพร่องเอายกพระบรรทุนในเชิงเตยพร่องสมัยพร่องมันจะเปล่งตังหรือบางพ้นนับตุบงกรมมันเนี่ยมันเนี่ยฮาเลลูยาฮาเลลูยาสมัยกวาดมันเนี่ยมันเนี่ยบันเมื่อเปล่งตังระบบพระเจ้าอเมจ่าพร้อมสมจะสมเลือกใดลูกในมนเลือกใดฮาเลลูยาพร้อมสมจะเปล่งตังเลือกใดกวดต้องออกนี่พร้อมมาสัญญาใดนี่ดักเลือกเนี่ยจมือนามันเนี่ยสมัยพระองค์บานเพื่อกับพลักไพรสถานการณ์ระบบเนี่ยจมือได้เกี่ยวกับปุ่งระชื่อนุไอเกี่ยบันเจี๊ยสัสบายพร้อมมาสัญญาใดนามันเนี่ยบันดักเลือกเนี่ยนาได้สลับพร้อมตุ้มกุมส้มชีวิตเนี่ยนุมาเว้นพร้อมไอฮาเลลูยาพระองค์บาสันไดนี่ดะตะเลือนะนามะเรดได้อสังคมพระองค์สมัยไดนี่บาน้อมสังเกตสังคมได้มาไปทานสู่ดอมนุได้នៅជុំវិញគាត់พระองค์ฮาเลลูยาพระองค์ตุบงกุมสมอคุณพระองค์สมอคุณพระองค์พระองค์ทั้งอันนี้ជាមនុស្សពិសេសដែលพระองค์ប្រើគាត់បានព្រះអង្គគាត់ទាំងអស់គ្នានេះជាមនុស្សពិសេសដែលព្រះអង្គអាចទុកចិត្តគាត់បានព្រះអង្គព្រះអង្គគាត់ទាំងអស់គ្នាជាមនុស្សពិសេសដែលគាត់អាចនាំយករាជានុភាពរបស់ព្រះអង្គទៅប៉ះពាល់ជីវិតមនុស្សដែលនៅជុំវិញគាត់បានព្រះអង្គសូមចាក់ប្រេងតាំងលើគាត់ផ្ទាល់នឹងក្រុមគូសាររបស់គាត់និងអ្នកដែលជុំវិញគាត់ក្នុងព្រះនាមព្រះម្ចាស់ព្រះយេស៊ូវគ្រីស្ទអេមែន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 លោកអ្នកទៅសូមកុំភ្លេចបើឃើញអ្នកណាឈឺសូមក្លាហានដាក់ដៃលើគេបើអ្នកណាអត់បានលឺដំណឹងល្អសូមប្រាប់គេបើអ្នកណាស្លាប់សូមសាកល្បងមើលអធិដ្ឋាន10ដងសម្រាប់អ្នកស្លាប់10ដងពុនពីរស់ឡើងវិញម្ដងក៏អស្ចារ្យដែរអេមែនអត់តោះប្រងទានពរលោកអ្នកបងប្អូនណាបានជួបគ្នានៅពេលក្រោយអេមែន